الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ޚުޝޫޢު ސަޖިދައާ ބެހޭގޮތުން. އެ ޚުޝޫޢު ސަޖިދައާ ބެހޭގޮތުން ދެ ޕޮއިންޓެއް އަޅުގަނޑުމެން ދަންނަވާނަން. އެކަމަކު އޭގެ ކުރީގަ އެހެން ކުޑަކުޑަ ވާހަކައެއް ދެންނެވުމުގެ އިޛުނަ ތިބޭފުޅުންގެ އަރިހުން އަޅުގަނޑު އެދެން. އެ ވާހަކަ ދެންނެވުމަށް ތަން ހޯދުމުގެ ގޮތުން ދަންނަވަން. އަލްއިމާމް ޢަބްދުއްރަޙްމާން އިބްނި މަހްދީ، ޢަބްދުއްރަޙްމާން އަލް މަހްދީ ރަޙިމަހުﷲ. މި އިމާމަކީ އިމާމް އަޙްމަދު އިބްނި ޙަންބަލް އަދި އިމާމް އިސްޙާޤް އިބްނި ރާހަވައިހް މި ފަންތީގެ ބޭފުޅެއް ޙަދީޘް ޢިލްމުގަ. މި ފަންތީގެ ނުވަތަ މިއާ ދާދި ކާރި ފަންތީގެ ހަމަ އިމާމް އަޙްމަދުއާ އެއްދުވަސްވަރެއްގަ ބަޣްދާދުގަ އުޅުއްވި މާތް، އިރާދަކުރެއްވިޔާ މާތް ޢިލްމުވެރިއެއް. އެއީ އިމާމް ޝާފިޢީގެ ވެސް ދަރިވަރެއް. އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އެ ލިޔުއްވި އުޞޫލުލް ފިޤުހުގެ ލިޔެވުނު އެންމެ ފުރަތަމަ ފޮތް، ދުނިޔޭގެ އުޞޫލުލް ފިޤުހުގެ އެންމެ ފުރަތަމަ ތައުލީފެއް ކަމުގަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ އެއީ އިމާމް ޝާފިޢީ ލިޔުއްވާފައިވާ އައްރިސާލާ. ރިސާލާގެ މާނައަކީ ވެސް އެއް މާނައަކީ މެސެޖް ނުވަތަ ސިޓީ. މި ރިސާލާ ލިޔުއްވުމަށް އިމާމް ޝާފިޢީގެ އަރިހުން އެދިވަޑައިގެން ބޭފުޅަކީ މި ޢަބްދުއްރަޙްމާން އިބްނުލް މަހްދީ. ކޮންމެއަކަސް މި ޢަބްދުއްރަޙްމާން އިބްނު މަހްދީ ވިދާޅުވެފައިވާ ވަރަށް ރަނގަޅު ވާހަކައެއް، ބުއްދިވެރި ވާހަކައެއް އޮންނާނެ. އޭނަ ވިދާޅުވަނީ، އަހަރެމެން މި ޢިލްމު އުނގެނެނީ އެ ޢިލްމުގެ ހުރިހާ ބައިތަކެއް ދެނެގަތުމަށްޓަކައެއް ނޫނޭ. އެ ޢިލްމުގަ އިޙާޠާކޮށްގެން، މާނައަކީ އެ ޢިލްމުގެ ހުރިހާ ބައިތަކެއް އެއްވެސް ބައެއް އިސްތިސްނާވެގެން ނުދާފަދަ ގޮތެއްގަ އެ ހުރިހާ ބައިތަކެއް ދެނެގަންނާކަށެއް ނޫނޭ. އެކަމަކު އަހަރެމެން މި ޢިލްމު އުނގެނެނީ އަހަރެމެންނަށް ކުރެވޭ ކުށްތައް މަދުކުރުމަށްޓަކައި. މީ ހަމަ ޙަޤީޤަތެއް. މީ ހަމައެކަނި ދީނީ ޢިލްމުތަކަށް އެކަންޏެއް ނޫން، ދުނިޔަވީ ޢިލްމުތަކަށް ވެސް ތެދު ކަމުގަ ހިމެނިގެންދާ ޙަޤީޤަތެއް. މިދެންނެވީ ޑޮކްޓަރީކަން ކިޔަވާ، މެޑިސިން ކިޔަވާ މީހަކު ނަމަ، އޭނަޔަކަށް މެޑިސިންގެ އެއްވެސް ދާއިރާއެއްގަ ހިމެނޭ ހުރިހާ މަޢުލޫމާތުތަކެއް އޭނަގެ ބޮލުގަ ޖަމައެއް ނުކުރެވޭނެ. އެއްވަރު މާ މަޢުލޫމާތުތައް ތަނަވަސްވެފަ ފުޅާ. އެކަމަކު، އޭނަޔަށް، އޭނަގެ ބޮލުގަ، އޭނަގެ ސިކުނޑީގަ ރައްކާކުރެވޭ މަޢުލޫމާތުތައް ގިނަވެގެން ދިޔަ މިންވަރަކުން އޭނަޔަށް ހެދޭ ކުށްތައް މަދުވެގެން ދާނެ. އެހެންވީމަ ހަމަ ކޮންމެ ރޮނގެއްގަ ވެސް މީހަކަށް ޢިލްމު ގިނައިން ޙާޞިލު ކުރެވުނު ވަރަކަށް އޭނަޔަށް އެ ރޮނގުގަ އޭނަ ހެދޭ ކުށްތައް މަދުވެގެން ދާނެ. އެހެންވީމަ ދީނީ ޢިލްމު ވެސް އަޅުގަނޑުމެން އުނގެނުމަށްޓަކާ އަހައްމިޔަތުކަން ދޭންވީ ސަބަބަކީ، އެ ދީނީ ޢިލްމާ ގުޅިގެން އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަންތަކެއް، އެއީ ދީނީ ކަންތަކާ ދުނިޔަވީ ކަންތައް ވެސް، އެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ކުރޭ ކުށްތައް މަދުވެގެން ދާނެ، ޢިލްމު އަޅުގަނޑުމެންނަށް ގިނައިން ޙާޞިލު ވަރަކަށް. އެއީ ކިތަންމެ ކުޑަ މަޢުލޫމާތެއް ކަމުގައި ވިޔަނަމަވެސް، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ގެ ރަޙްމަތްފުޅުން ފައިދާކޮށްފާނެ. އެހެންވީމަ، ދީނީ ޢިލްމަށް މިއަދު އަޅުގަނޑުމެން ސަމާލުވާން ޖެހިއްޖެ ކުރިއަށްވުރެން މާ ބޮޑަށް. ސަބަބަކީ، ބައެއް ޢިލްމުވެރިން ފާހަގަކުރައްވާ ފަދައިން، ކުރީ ޒަމާނުގަ ނުދަންނަ މީހުން ވެސް އެމީހުންގެ ނުދަންނަކަން ފޮރުވާ ރައްކާ ކުރާނެ، ވަންހަނާ ކުރާނެ. އެމީހުންގެ ޖާހިލުކަން ފާޅެއް ނުކުރާނެ. އެކަމަކު މިޒަމާނުގަ ޖާހިލުކަން ފާޅުކޮށް، އެކަމަށްޓަކާ ފަޚްރުވެރިވާ މީހުން އެބައުޅޭ. ދެން އެ ޖާހިލުކަން ފާޅުކޮށް، އެކަމަށްޓަކާ ފަޚްރުވެރިވާ މީހުން ތަފާތު ގޮތްގޮތުން އެބަ ފަޚްރުވެރިވޭ. އޭގެ ބައެއް މީހުން އެމީހުންގެ ޖާހިލުކަމަކީ ޢިލްމުކަމަށް ހަދާފަ އަޅުގަނޑުމެން ގާތު ދައްކަފާނެ މުޅިން ޙަޤީޤަތާ ޚިލާފު ވާހަކައެއް. ދެން އޭނަ ލިބިފާވާ ނަމެއް ނުވަތަ ވަނަމެއްގެ ފަހަތުގަ ފިލާހުރެގެން، އޭނަގެ އެ ދައްކާ ޙަޤީޤަތާ ޚިލާފު ވާހަކާގަ ޙަޤީޤީ ކުލަ ޖައްސަން މަސައްކަތްކޮށްފާނެ. މިކަހަލަ ކަންތައްތަކުގެ ކުރިމަތީގަ އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނީ އަޅުގަނޑުމެންގެ މަޢުލޫމާތު ތަނަވަސްކޮށްގެން. ދެން ދީނީ ޢިލްމަކީ ހަމައެކަނި އަޅުކަންތަކާ ގުޅިގެން އައިސް އޮތް ޢިލްމުތަކެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ވަޙީގަ ހުރި ޢިލްމުތަކީ، އެ ޢިލްމުތަކީ އަޅުގަނޑުމެންގެ ދީނާ ދުނިޔެ އިޞްލާޙުކޮށް ހެޔޮކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ޢިލްމު. އެ ޢިލްމު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކީރިތި ޤުރްއާނުން، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން. ދެން ޤުރްއާނާ ސުންނަތުގެ އަލީގަ ޢިލްމުވެރިން އެބޭފުޅުން ޢިލްމީ ގޮތުގަ ކުރައްވާފައިވާ އިޖްތިހާދުން، މިދެންނެވި އެބޭފުޅުންގެ ޢިލްމީ އިޖްތިހާދުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އިޖްމާޢުން، ޤިޔާސުން. މި ކަންތައްތަކާ ޚިލާފަށް ބުނެވޭ ބަސްތަކާ ދެކޭ ވާހަކަތައް އަޅުގަނޑުމެން ނުޖެހޭނެ އަޑުއަހާކަށެއް. މި ކަންތައްތަކާ މިދަނީ ޤުރްއާނާ ސުންނަތާ އަދި ޢިލްމުވެރިންގެ އިޖްތިހާދާ، އެއީ އިޖްމާޢު ކަމަށްވިޔަސް، ޤިޔާސް ކަމަށްވިޔަސް، ނުވަތަ ޢިލްމީ ގޮތުން އަޅުގަނޑުމެން އިސްލާމީ ޝަރީޢާގެ ޙުކުމް ނެގުމަށްޓަކާ ދެން ހުރި މަޞްދަރުތައް ކަމަށްވިޔަސް، މި ހުރިހާ އެއްޗަކާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް އަޑެއް އިވިއްޖިއްޔާ، އެ އަޑަށް އަޅުގަނޑުމެން ޖެހޭނެ އިންކާރު ކުރަން. އެގޮތަށް އިންކާރު ކުރަން އިނގޭނީ ދީނީ ޢިލްމު އަޅުގަނޑުމެންގެ މެދުގަ ފެތުރިގެން ގޮސްގެން، އަދި އެ ޢިލްމު އަޅުގަނޑުމެންގެ މެދުގަ ޢާއްމު ވެގެން ގޮސްގެން. ޢިލްމު ޖެހޭނެ ޢާއްމު ވެގެން ދާން. ޢިލްމަކީ ވަކި މީހަކަށް ޚާއްޞަވެފައިވާ އެއްޗެއް ނޫން. މިދެންނެވި ޢިލްމަކީ ވަކި ތަނަކަށް ގޮސްގެން، ވަކި ހިޔާވައްސެއްގެ ދަށުން ނޫނީ، ވަކި އަސްކަންޏަކުން ނޫނީ ލިބޭ ގޮތަށް އޮންނަ އެއްޗެއް ކަމުގަ ވެގެން ނުވާނެ. ހުރިހާ އެންމެންނަށްވެސް ޢިލްމު ލިބުމުގެ ޙައްޤު އެބައޮތް. އެހެންވީމަ، އެ ޢިލްމު ލިބިފައިވާ މީހެއް ކަމުގަ ވާނަމަ، އޭނަގެ ވާޖިބެއް އެ ޢިލްމު ފަތުރަން މަސައްކަތް ކުރުން. އެހެންވީމަ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު ވަންހަނާ ކުރާ މީހުންނަށް އެބައޮތް ވަރުގަދަވެގެންވާ ޢަޛާބު ތައްޔާރު ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ އަޅުގަނޑުމެންނަށް އެބަ އަންގަވާ، ޢިލްމު އެމީހުންނަށް އެބަޔަކަށް ލިބިފަ، ދެން އެ ޢިލްމު ވަންހަނާ ކުރާ މީހުންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ދެއްވާނެ، އަދި މަލާއިކަތް ބޭކަލުން ލަޢުނަތް ދެއްވާނެ، އަދި ލަޢުނަތް ދޭ މީސްތަކުން އޭނައަށް ލަޢުނަތް ދޭނެ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަޔާންކުރެވިފައިވާ އެއް ޙަޤީޤަތަކީ، އެއް މުސްލިމަކަށްޓަކާ އަނެއް މުސްލިމަކަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ތެރެއިން އެއް ޙައްޤެއް، އެމީހަކަށް ލިބިފައިވާ މަޢުލޫމާތާ ގުޅިގެން ސުވާލެއް ކުރެވިއްޖިއްޔާ، އެ މަޢުލޫމާތު ތެދުބަހުން، ސާފު ބަހުން ބުނެދިނުން. އެއީ ވަރަށް ހަމަ ދީނީ ކަމެއްވިޔަސް، ދުނިޔަވީ ކަމެއްވިޔަސް. މީހަކަށް އެނގިފައި އޮތް އެއްޗެއް އެހެން މީހަކު އައިސް އަހާފިއްޔާ، އެ ވަންހަނާ ކުރުން، އެއީ އެއްގޮތަކަށް ވެސް އިސްލާމް ދީނުގައި އޮތް ކަމެއް ނޫން. އެހެންވީމަ މިހާރު މި ޒަމާނުގަ މިކިޔާ މަޢުލޫމާތު ފާޅުކޮށް ފެތުރުމުގެ ޙައްޤުތަކޭ އެކިޔާ ޙައްޤެއްގެ މާ ކުރީގެ އިސްލާމް ދީން ކަނޑައަޅާފި. އެއްވެސް މީހަކަށް އެނގިފައިވާ އެއްޗެއް އެހެން މީހަކު އައިސް އެކަމާ ސުވާލުކޮށްފި ކަމުގަ ވާނަމަ، އެ މަޢުލޫމާތު ދިނުން އެއީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވެސް ވާޖިބުވެފައިވާ ކަމެއް. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، "وإن استنصحك فانصحه." ނަޞޭޙަތަކަށް ތިބާގެ ކިބައިން ތިބާގެ އަޚާ އެދެފި ކަމުގަ ވާނަމަ، އޭނައަށް ނަޞޭޙަތް ދޭށޭ. ނަޞޭޙަތުގެ ތެރޭގަ ހިމެނިގެންދޭ އެއްވެސް ބާވަތެއްގެ މަޢުލޫމާތެއް އެދިގެން ސުވާލުކޮށްފިނަމަ، އެ ސުވާލަކަށް ޖަވާބު ދިނުން. އެއީ ވަރަށް ހަމަ މަގެއްގެ ނަން ކަމުގަ ވިޔަސް، ގެއެއް ހުރި ތަނެއް ކަމުގަ ވިޔަސް، ނުވަތަ ދީނީ ގޮތުން މަޢުލޫމާތެއް ކަމުގަ ވިޔަސް، އެނޫން ވެސް ދުނިޔަވީ ކަމެއްގެ މަޢުލޫމާތެއް ކަމުގަ ވިޔަސް. ކޮންމެއަކަސް މި މަޢުލޫމާތަށް ފާޅުކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ފަތުރަން ޖެހޭ ސަބަބަކީ، ބައެއް މީހުން ޢިލްމީ ހެދުން ލާގެން، ޢިލްމީ ފޭރާން ލާގެން، ނުވަތަ މިދަންނަވާ ފަދައިން ޢިލްމީ ނަމެއް ނުވަތަ ވަނަމެއްގެ ފަހަތުގަ ނިވާހުރެގެން އައިސް ބުނެފާނެ، ޙައްދުތަކަކީ އަހަރުމެން އެއާ ބެހޭގޮތުން ހަދަން ބޭނުން ގޮތެއް ހެދޭނެ އެއްޗެކޭ. އެޔަށް އިންކާރު ކުރަން އަޅުގަނޑުމެންނަށް އެނގޭނީ އެކަމާ ބެހޭ މަޢުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ކަމުގަ ވާނަމަ. އަނެކަކު އައިސް ބުނެފާނެ އަންހެނުން ބުރުގާ އަޅާކަށް ނުޖެހޭ. އެޔަށްވެސް އިންކާރު ކުރަން އެނގޭނީ އަޅުގަނޑުމެންނަށް އެކަމާ ބެހޭ މަޢުލޫމާތު ލިބިފައިވާ ކަމުގަ ވާނަމަ. އަނެކަކު އައިސް ބުނެފާނެ ޤަބުރަށް ޒިޔާރަތް ކުރުން އެއީ އޮތްކަމެކޭ. ޤަބުރަށް ޒިޔާރަތް ކުރުން އެއީ އޮތްކަމެއް، ޝައްކެއްވެސް ނެތް. އެކަމަކު ވަކި ދުވަހެއްގަ، ވަކި ޚާއްޞަ މުނާސަބަތެއްގަ، ވަކި ޚާއްޞަ މުނާސަބަތެއް ފާހަގަކުރުމުގެ ގޮތުން ވަކި ދުވަހެއް ޚާއްޞަކޮށްފަ ޤަބުރަށް ޒިޔާރަތް ކުރުން އެއީ އޮތްކަމެކޭ ބުނެފިނަމަ އަޅުގަނޑުމެން ޖެހޭނެ އެކަމަށް އިންކާރު ކުރަން. އެއީ އެއްގޮތަކަށްވެސް ވަކި ޚާއްޞަ ދުވަހަކަށް ހުއްޓިފަ އޮންނަ ކަމެއް ނޫން. އަނެއް ކަމަކީ ޤަބުރަށް ޒިޔާރަތް ކުރުމަކީ ވަކި ޚާއްޞަ މަޤްޞަދެއްގަ އިސްލާމް ދީނުގަ ޝަރުޢު ކުރެވިފައިވާ ކަމެއް. އެއީ މަރު ހަނދާން ކުރުން. އެހެންވީމަ މަރު ހަނދާން ކުރުން ފިޔަވާ އެހެން ސަބަބަކަށްޓަކާ ޤަބުރަށް ޒިޔާރަތް ކުރުން އޮންނަ ކަމެއް ނަމަ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަބުރަށް ޒިޔާރަތް ކުރުން އެއީ ބޮޑު އަޅުކަމެއް ގޮތުގަ ހަމަޖެހިފަ އޮތީސް. އެކަމަކު އެހެނެއް ނެތް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޤަބުރަށް ޒިޔާރަތް ކުރުން އެއީ އަޅުކަމެއްގެ ގޮތުގަ ހަމަޖެހިފައެއް ނެތް. އެކަމަކު އަޅުކަމެއްގެ ގޮތުގަ، ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތަށް ޒިޔާރަތް ކުރުން. ދެން އެކަލޭގެފާނުގެ ޤަބުރަށް ވެސް އަހަރެމެން މި ޒިޔާރަތް ކުރަނީ ހަމަ މަރު ހަނދާން ކުރުމަށްޓަކާ. އެ ކީއްވެގެންތޯ؟ އެއީ މަރު އެކަލޭގެފާނު ވެސް ދުލެއް ނުކުރި. إنك ميت وإنهم ميتون. ކަލޭގެފާނަކީ ވެސް މައްޔިތެކޭ، އެމީހުންނަކީ ވެސް މައްޔިތުންތަކެކޭ. ކަލޭގެފާނަކީ ވެސް އަވަހާރަވާނެ ބޭފުޅެކޭ، އެމީހުންނަކީ ވެސް މަރުވެގެން ދާނެ ބައެއްކަން ކަށަވަރޭ. އެހެންވެއްޖިއްޔާ، އެކަލޭގެފާނު މި މަރުގެ ރަހަ ދެކެވަޑައިގެން ކަމުގަ ވާނަމަ، ދެން ކާކުތޯ މަރުގެ ރަހަ ނުދެކޭނީ؟ އެކަމުން އިސްތިސްނާ ވާނީ. އެހެންވީމަ މި ޙަޤީޤަތް ހަނދާން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަބުރަށް މި ޒިޔާރަތްކޮށް، އެކަލޭގެފާނަށް މި ސަލާމް ދަންނަވަނީ. ދެން އަނެއް ކަމަކީ، މީހަކު އައިސް ބުނެފާނެ، ޤަބުރުތަކާ ގުޅިގެން ނުވަތަ ޤަބުރުތަކާގެ މަތީގަ ބިނާކުރެވިފަ ބިނާތަކާ ބެހޭގޮތުން އެއީ ރަނގަޅު ކަމެއް ކަމުގަ، އެކަމަށް ވެސް އަޅުގަނޑުމެންނަށް އިންކާރު ކުރަން އެނގޭނީ އެކަމާ ބެހޭ މަޢުލޫމާތު ލިބިފައިވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް ދަންނަވާނަން ޤަބުރުގެ މަތީގަ ބިނާކުރުމާ، ޤަބުރުގެ މި އަޅުގަނޑުމެން ދިވެހިބަހުން މިކިޔާ ގޮތަށް ޒިޔާރަތް ހެދުމާ މިކަހަލަ ކަންތަކާ ބެހޭގޮތުން ފަޟީލަތުއްޝައިޚް ސައްޔިދު ސާބިޤް ލިޔުއްވާފައިވާ ވާހަކާގެ ޚުލާޞާއިން ބައިކޮޅަށް ބައި. ފަޟީލަތުއްޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ، ދެން އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ ކީއްވެގެންކަން ވެސް ފަހުން ދަންނަވާނަން. ޝައިޚް ސައްޔިދު ސާބިޤް ރަޙިމަހުﷲ އޭނަ السنة في بناء المقابر، ޤަބުރު ބިނާކުރުމުގަ ސުންނަތް ގޮތް، މީގެ މި މައުޟޫޢުގެ ދަށުގަ ވިދާޅުވަނީ، ޤަބުރު ބިނާކުރުމުގަ ކާވަތެއްގެ މިންވަރަށް ބިނާކުރުން އެއީ ސުންނަތުގަ އޮތްކަމެކޭ. އެއީ އެކަން ކުރަނީ އެއީ ކޮން ޤަބުރެއްކަން، ކާކުގެ ޤަބުރެއްކަން އެނގުމަށްޓަކައި. ހަމައެކަނި ކާވަތެއްގެ މިންވަރަށް. ދެން ވިދާޅުވަނީ، މި ވިދާޅުވާ ބަސްފުޅު ހަމަ އޭގެ ނައްޞު އަޅުގަނޑު ދަންނަވަން. ويحرم رفعه زيادة على ذلك. އެޔަށްވުރެން އިތުރު ކުރުން އެއީ ހަމަ ޙަރާމް ވެގެންވާ ކަމެކޭ. ކާވަތަކަށްވުރެން އިތުރު ކުރުން އެއީ ހަމަ ޙަރާމް ވެގެންވާ ކަމެކޭ. ކޮބާތޯ ދަލީލަކީ؟ އިމާމް މުސްލިމް ރިވާ ކުރައްވާ ޙަދީޘް، ޘުމާމާ އިބްނު ޝުފައް ރަޟިޔަﷲ ޢަންހު، ރަޙިމަހުﷲ ވިދާޅުވަނީ، كنا مع فضالة بن عبيد بأرض الروم بردوس، فتوفي صاحب لنا، فأمر فضالة بن عبيد بقبره فسوي، ثم قال: سمعت رسول الله صلى الله عليه وسلم يأمر بتسويتها. ޘުމާމާ އިބްނު ޝުފައް ވިދާޅުވަނީ، ފުޟާލާ އިބްނު ޢުބައިދު ރަޟިޔަﷲ ޢަންހުއާ އެކުގަ ތިމަން ކަލޭގެފާނު ވީމުއޭ. އަދި ފުޟާލާ އިބްނު ޢުބައިދު މީ އަޞްޙާބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. ފުޟާލާ އިބްނު ޢުބައިދުގެ އަރިހުގަ ރޫމް ކަރާގެ ބިމުގަ، އެ ޖިހާދު ކުރަން އެ ބޭފުޅުން ނުކުމެވަޑައިގެން އުޅުއްވިއިރު، ރޫމުގެ ބިމުގަ ބަރްދޫސޭ ކިޔުނު ރަށެއްގަ ތިމަން ބޭކަލުން ވީމޭ. ދެން އެތާ ތިއްބަވަނިކޮށް އަހަރެމެންގެ ތެރެއިން އެކުވެރިޔަކު މަރުވެއްޖެ. އެ މަރުވުމުން އޭނަ ވަޅުލުމުން ފުޟާލާ އަމުރު ކުރެއްވިއޭ، އޭނަ ވަޅުލުމަށްފަހުގަ އޭނަގެ ޤަބުރު ހަމަހަމަ ކުރުމަށް، ބިމާ ހަމަހަމަ ކުރުމަށް. ދެން ވިދާޅުވިއޭ، ތިމަންކަލޭގެފާނު ﷲގެ ރަސޫލާ ވިދާޅުވީ އަޑު އެއްސެވީމޭ، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިފަދައިން ޤަބުރު ހަމަހަމަ ކުރުމަށް، ބިމާ ހަމަހަމަ ކުރުމަށް އަމުރު ކުރެއްވި އަޑު ތިމަންކަލޭގެފާނު އެއްސެވީމޭ. ފުޟާލާ ވިދާޅުވަނީ. ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް، އިމާމް މުސްލިމް ރިވާ ކުރައްވާ ޙަދީޘެއް. ދެން އެހެން ޙަދީޘެއްގަ އަބުލް ހިޔާޖް އަލް އަސަދީ ވިދާޅުވަނީ، قال لي علي بن أبي طالب رضي الله عنه: ألا أبعثك على ما بعثني عليه رسول الله صلى الله عليه وسلم؟ އަބުލް ހިޔާޖްގެ އަރިހުގަ ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވައަރްޟާހު ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަކާގެން ތިމަންކަލޭގެފާނު ފޮނުއްވި ކަންތައްތަކާގެން ތިމަންކަލޭގެފާނު ކަލޭ ފޮނުއްވަމު ހެއްޔޭ؟ އެކަމަކާގެން ރަސޫލުﷲގެފާނު ތިމަންކަލޭގެފާނު ފޮނުއްވި ކަންތައް ކަލޭ ތިބާޔާ ޙަވާލުކޮށްފަ، ތިބާ ތިމަންކަލޭގެފާނު ފޮނުއްވަމު ހެއްޔޭ؟ އާދެ، މީ ޢަލީގެފާނުގެ ޚަލީފާކަމުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ޢަލީގެފާނާ ރަސޫލުﷲގެފާނު ޙަވާލު ކުރައްވަނީ މަސައްކަތެއް. އެ މަސައްކަތާގެން ވަޑައިގެން ޢަލީގެފާނު އެ މަސައްކަތް ނިންމެވި. ނިންމާފަ ދެން ޢަލީގެފާނުގެ ޚަލީފާކަމުގަ އަބުލް ހިޔާޖް އަލް އަސަދީ ގެންނަވާފަ ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ތިމަންނަޔާ ޙަވާލު ކުރެއްވި މަސައްކަތް ޙަވާލުކޮށްފަ، ތިމަންކަލޭގެފާނު ފޮނުއްވި ފަދައިން ތިބާވެސް ތިމަންކަލޭގެފާނު އެ މަސައްކަތާގެން ފޮނުއްވަމު ހެއްޔޭ؟ ވިދާޅުވަނީ، ألا تدع تمثالا إلا طمسته. އެއީ ބުދެއް ފެނިއްޖެނަމަ، އެ ބުދު ތިރި ނުކުރައްވާ، އެ ހުރި ތަނުން އެ ނައްތާ ނުލައްވާ ދޫ ނުކުރެއްވުމަށޭ. ولا قبرا مشرفا إلا سويته. އަދި ޤަބުރެއް ބިމުން އުފުލިފާ ހުރި ޤަބުރެއް ކަމުގަ ވާނަމަ، އެ ޤަބުރު ބިމާ ހަމަކުރައްވާފަ މެނުވީ ދޫ ނުކުރެއްވުމަށޭ. އަދި މީ އިމާމް ތިރްމިޛީ ރިވާ ކުރައްވާ ޙަދީޘެއް. މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘުން، އެކަލޭގެފާނުގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ލިބޭ އިރްޝާދަކީ. ދެން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބައެއް ޙާލަތްތަކުގަ ކަންތައް ކުރެއްވި ގޮތުން، ޢުޘްމާނު ބިން މަޒްޢޫން ރަޟިޔަﷲ ޢަންހު އަވަހާރަވުމުން އެކަލޭގެފާނުގެ ޤަބުރުގަ މި ޖެއްސެވި ނިޝާނެއް. އެއީ އެކަލޭގެފާނު އެ ޤަބުރު ދެނެވަޑައިގަތުމަށްޓަކާ ޖެއްސެވި ނިޝާނަކުން ޢިލްމުވެރިން މި ދަލީލު ނަންގަވަނީ، ކުޑަކުޑަ އެއްޗެއް، ތިރިތިރި އެއްޗެއް، ކާވަތަކަށްވުރެން އުސް ނުވާ އެއްޗެއް. އެއީ އެ ދެނެގަންނާނެ، އެ ޤަބުރު ދެނެގަންނާނެ ނިޝާނެއް ކަމުގަ ބެހެއްޓުން ނުވަތަ ޖެހުން އެއީ ހުއްދަ ކަމެއް ކަމުގަ. އެހެން ނޫނީ ވިއްޔާ، ޤަބުރު މަތީގަ ހިލަތައް، މާ އުސް ހިލަތައް ޖަހާ، މާ ބޮޑެތި ބިނާތައް ކުރުން މީ ހަމަ ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ މަނާ ކުރެވިފައިވާ ކަމެއް، ނަހީ ކުރެވިފައިވާ ކަމެއް. އަދި އެކަމަކީ، އިސްލާމީ ތާރީޚުގެ ރަން ޒަމާނުގަ، މި ޤަރުނުތަކުގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ ޤަރުނުތަކުގަ މުސްލިމުން ކަންތައް ކޮށްފައިވަނީ ވެސް އެގޮތަށް އެފަދައިން، މިދެންނެވި ފަދައިން ޤަބުރުތަކުގެ މަތީގަ އެއްވެސް އެއްޗެއް ބިނައެއް ނުކުރޭ، ކާވަތަކަށްވުރެން ބޮޑު އެއްޗެއް ގަލެއް ހިލައެއް ނުވަތަ ބިނާއެއް އެމީހުން ނުކުރޭ. އެހެންވީމަ، އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، ފަޟީލަތުއް ޝައިޚް ސައްޔިދު ސާބިޤް އިމާމް ޝާފިޢީ ކިބައިން ނަޤުލު ކުރައްވަނީ، އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، ވިދާޅުވާ ބަސްފުޅަކީ، وأحب ألا يزاد في القبر تراب من غيره. ޤަބުރުގެ މައްޗަށް އެހެން ތަނަކުން ގެނެސް ވެލި އަޅާލުމަށްވެސް ތިމަންކަލޭގެފާނު ލޯބި ނުކުރައްވަމޭ. ނުވަތަ އެގޮތަށް ވެލި ނޭޅުމަށް ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަމޭ. އެ ޤަބުރު ހަމަ ކޮނުނު އިރު، އެ ކޮނުނު ފަހުން އެ ނަގާފަ އެ ފަސް އެޅުމަށް ތިމަންކަލޭގެފާނު ލޯބިކުރައްވަމޭ. އިތުރަށް އެހެން ތަނަކުން ފަސް ގެނެސް އެތަނަށް ވެލި ނޭޅުމަށް ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަމޭ. އެހެން ތަނަކުން ފަސް ގެނެސް ނޭޅުމަށް ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަމޭ. وإنما أحب أن يشخص على وجه الأرض شبرا أو نحوه. ދެން ތިމަންކަލޭގެފާނު ދެކެވަޑައިގަންނަވަނީ، ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަނީ އެ ފަހުން އެ ވެލިން ކާވަތެއްގެ މިންވަރަށް އުސްކޮށްލުމޭ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އެތަނުން މީހަކު ހިނގާފަ ދަންޏާ އޭނަ އެނގޭނެ މީ ޤަބްރެއްކަން. ނުވަތަ މީހަކު އިށީނދެން އުޅެންޏާ އޭނަ އެނގޭނެ މީ ޤަބްރެއްކަން. އެހެންމަ އެ މީހަކު އެތަނުން ހިނގާފަ ނުދިޔުމަށްޓަކާ، އަދި އެތާނގަ މީހަކު އިށީނަ ނުދިނުމަށްޓަކާ. މިދެން ވިދާޅުވީ، وأحب ألا يبنى ولا يجصص. އަދި ޤަބުރުގެ މަތީގަ އެއްވެސް ބިނާއެއް ނުކުރުމަށް ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަމޭ. އެއްވެސް ބިނާއެއް ނުކުރުމަށް، އަދި އޭގެ މަތީގަ އުވައިން ނުވަތަ އަލްޖައްޞް ނުވަތަ އެއީ އަޅުގަނޑުމެން މިކިޔާ ޕްލާސްޓަރ، އެ ޕްލާސްޓަރުން ނުވަތަ އުވައިން ނުވަތަ ސިމެންތިން އެފަދަ އެއްޗަކުން ވެސް އެއްޗެއް އެތާނގެ މަތީގަ ނުހެދުމަށް ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަމޭ. ދެން ވިދާޅުވަނީ، فإن ذلك يشبه الزينة والخيلاء. އެހެނީ އެފަދައިން އެތާ ބިނާއެއް ކޮށްފިކަމުގަ ވާނަމަ، އުވައިން ސިމެންތިން ނުވަތަ މިދެންނެވި ޕްލާސްޓަރުން މިފަދަ އެއްޗަކުން އެތާނގަ އެއްޗެއް ހަދާފިކަމުގަ ވާނަމަ، އެ ވައްތަރުވާން އުޅެނީ ޒީނަތްތެރިކަމާ ބޮޑާކަމާއޭ. ވިދާޅުވަނީ، وليس الموت موضع واحد منهما. މި މަރަކީ މީ، މި ބުނެވުނު ދެކަމުގެ ތެރެއިން ކަމަކާ ގުޅުމެއް ހުރި އެއްޗެއް ނޫނޭ. އަދި މަރުވީމަ ދެން އެތަން ޒީނަތްތެރި ކުރަނީ ކީއްކުރަންތޯ؟ ދެން ހަމަ މަރުވީމަ އެކަމާ ގުޅިގެން ބޮޑާވަނީ ކީއްކުރަންތޯ؟ އެހެންވީމަ މީ އެގޮތަކަށް ވެސް ޒީނަތްތެރި ކުރަންވީ މަޤާމެއް ނޫން. އަދި ބޮޑާކަން ހާމަކުރަންވަން ކަމެއް ކުރަންވީ މަޤާމެއް ވެސް ނޫން. ދެން ވިދާޅުވަނީ، ޝާފިޢީގެފާނު ވިދާޅުވަނީ، ولم أر قبور المهاجرين والأنصار مجصصة. މިފަދައިން މުހާޖިރީ ބޭކަލުންނާ އަންޞާރީ ބޭކަލުން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅުންނަށް ރުހިވޮޑިގަންނަވާ ކަމަށް ބަޔާން ކުރައްވާ ޤުރުއާން ބާވާލައްވާފައިވާ މާތް ބޭފުޅުން، މުހާޖިރީ ބޭކަލުންނާ އަންޞާރީ ބޭކަލުން. ދެން އޭގެ ފަހުން އަންނަ އެއްވެސް މީހަކީ އެއީ އަޅުގަނޑުމެން އެމީހަކަށް ވަލީވެރިއެކޭ ކިޔަސް، އެއީ އަޅުގަނޑުމެން ހަމަ ޔަޤީނުން ވެސް އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ ދަށް ބޭފުޅާއާ ހިސާބަށް ވެސް ނުދެވޭނެ. އަޞްޙާބު ބޭކަލުންގެ ޤަރުނު ނިމުމަށްފަހުގަ، އަޞްޙާބު ބޭކަލުން އަވަހާރަވުމަށްފަހުގަ، އެބޭފުޅުންނަށް ފަހުގަ އަންނަ މީހަކީ އެއީ ކިތަންމެ މަތީ މީހަކަށް ވިޔަސް، ޞާލިޙުކަމުގަ، ތަޤްވާވެރިކަމުގަ، ކިތަންމެ މަތީ ކަމުގަ ވިޔަސް، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ ދަށް ބޭފުޅާ ހަމައަށް ވެސް ނުދެވޭނެ. އެހެންވީމަ، ބައެއް ޢިލްމުވެރިންގެ އަރިހުގަ މި ސުވާލު ކުރެވެނީ، ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒާ، މުޢާވިޔަތު އިބްނު އަބީ ސުފްޔާނާ ދެބޭފުޅުންގެ ތެރެއިން ކާކު ހެއްޔޭ އެންމެ މަތިވެރިވެފަ މާތީ؟ އެ ބޭފުޅަކު ވިދާޅުވަނީ، މުޢާވިޔަތު އިބްނު އަބީ ސުފްޔާނު ކަން ކަށަވަރޭ. އަދި ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒް އެބޭފުޅެއްގެ ޢަދުލުން މުޅި އިސްލާމީ ދުނިޔެ ފުރުއްވާލެއްވި މަތިވެރި މާތް ޢަދުލުވެރިޔާ، ރަޙިމަހުﷲ. އެކަމަކު އެކަލޭގެފާނަށްވުރެވެސް މުޢާވިޔަތު އިބްނު އަބީ ސުފްޔާން މަތިވެރިވެފަ މާތީ. ކީއްވެގެންތޯ؟ އެއީ ރަސޫލުﷲގެފާނުގެ ޞުޙްބާ ލިބިވަޑައިގެންފައިވަނީ މުޢާވިޔަތުގެފާނަށް، ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒަކަށް ލިބިވަޑައިގަންނަވާފައެއް ނުވޭ. އެހެންވީމަ، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ ދަށް ބޭފުޅާ، މިދަނީ ﷲގެ ޙަޟްރަތުގަ އެންމެ ދަރަޖަ ދަށް ބޭފުޅާޔާ ހިސާބަށް ވެސް އޭގެ ފަހުން އަންނަ މީހުންނަކަށް ނުދެވޭނެ. އެއީ ވަރިހަމަ ކިތަންމެ ތަޤްވާވެރި ޞާލިޙު މީހަކަށް ކަމުގަ ވިޔަސް. ދެން އަހަރެމެން އެއީ ވަލީވެރިއެކޭ ކިޔާގެން އެމީހަކު އަޞްޙާބު ބޭކަލުންނަށްވުރެ މަތިކުރުން އެއީ ހަމަ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ، ޝާފިޢީގެފާނު ވިދާޅުވަނީ، ولم أر قبور المهاجرين والأنصار مجصصة. މިގޮތަށް ތަޖްޞީޞް ކުރެވިފަ، މިދެންނެވީ އެ ޕްލާސްޓަރ ނުވަތަ އުވަ ނުވަތަ ސިމެންތި މި އަޅުގަނޑުމެން ބިނާކުރަން މިއުޅޭ ބާވަތުގެ އެއްވެސް އެއްޗެއް ބޭނުންކޮށްގެން، މުހާޖިރީ ބޭކަލުން ނުވަތަ އަންޞާރީ ބޭކަލުންގެ ޤަބުރުގެ މަތީގަ އެއްވެސް އެއްޗެއް ހެދިފައިވަނީ ކޮން ތިމަންކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމޭ. އެހެންވީމަ އިމާމް ޝާފިޢީ ދެކެވަޑައިގަންނަވާފި މުހާޖިރީ ބޭކަލުންނާ އަންޞާރީ ބޭކަލުންގެ ޤަބުރުތައް. ދެން ވިދާޅުވަނީ، ދެން ވިދާޅުވާ ބަސްފުޅު އަޑުއައްސަވާ. މީ އަޅުގަނޑުމެންނަށް މުހިންމު ޕޮއިންޓެއް. وقد رأيت من الولاة من يهدم ما بني في المقابر. ވެރީން، މި ސިޔާސީ ވެރީންގެ ތެރެއިން ބައެއް މީހުން މި ޤަބުރުގެ މަތީގަ ބިނާކުރެވިފައިވާ ބިނާތައް ހަލާކުކުރަނިކޮށް ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ. ولم أر الفقهاء يعيبون عليه ذلك. އަދި ޢިލްމުވެރީން އެކުރާ ކަމަކަށް، ވެރީން އެކުރާ ކަމަކަށް އެއްގޮތަކަށް ވެސް އިންކާރެއް ނުކުރައްވައޭ. އެހެންވީމަ، ވެރީންގެ ވާޖިބެއް މިފަދައިން އެހެން މީހުން އެ ޤަބުރުގެ މަތީގަ ބިނާކުރި ކަމުގަ ވިޔަސް އެ ކުރާ ބިނާތައް ހަލާކުކޮށް، ބިމާ ހަމަކުރުން ނުވަތަ ކާވަތަކާ ހިސާބަށް ތިރިކުރުން. އެ ކީއްވެގެންތޯ؟ ވެރީންގެ ވާޖިބުތައް އިސްލާމީ ދުނިޔޭގަ މިއަދާ ހަމަޔަށްވެސް ވެރީންނާ ބެހޭގޮތުން ލިޔެފައިވާ ފިޤުހުގެ އެންމެ މަޝްހޫރު ފޮތަކީ އަލްއިމާމް އަލްމާވަރްދީގެ އަލްއަޙްކާމުއްސުލްޠާނިއްޔާ. އަޙްކާމުއްސުލްޠާނިއްޔާގަ ވެސް އަދި އޭގެ ފަހުން އެކަމާ ބެހޭގޮތުން ލިޔުއްވާ ހުރިހާ ފިޤުހުވެރިން ވެސް ބަޔާން ކުރައްވާނެ ވެރިންގެ ވަޒީފާތައް. ބަޔާން ކުރައްވާ އެ ވަޒީފާތަކުގެ ތެރޭގަ މި އޮންނަނީ ކޮބާތޯ ކޮންކަމެއްތޯ؟ މި ބޭފުޅުން ފުރަތަމަ ބަޔާން ކުރައްވާ ގޮތުގަ ވެރިކަން މި ތަޢުރީފެއް އޭގެ ޑިފިނިޝަނެއްގެ ގޮތުގަ ވެސް މި ދެންނެވަނީ، މި ދެއްވަނީ ދީނީ ކަންތައްތަކުގަޔާ އަދި ދުނިޔަވީ ކަންތައްތަކުގަ. އަދި ދީނީ ކަންތައް، ދީން ރައްކާތެރި ކުރުމުގަޔާ އަދި ދުނިޔަވީ ސިޔާސަތުތަކުގަ ދީން ރައްކާތެރި ކުރުމުގަޔާ، ދުނިޔަވީ ސިޔާސަތުތަކުގަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަޤާމް ބަލަހައްޓާ މީހާ އެއީ ވެރިޔަކީ. އެހެންވީމަ، މި ވެރިންގެ ވަޒީފާތައް ކަނޑައެޅުމުގަ އެބަހުރި ޚާއްޞަ ކަންތައްތަކެއް ކަނޑައަޅުއްވާފަ، އެކަންތަކީ ކޮންމެހެން ވެސް ވެރިން ކުރަންޖެހޭނެ ކަންތައް. އޭގެ ތެރެއިން އެއްކަމަކީ ބިދުޢަތައް، މުސްލިމުންގެ ތެރޭގަ ބިދުޢަތައް ނައްތާލުން. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތާ ޚިލާފް ބިދުޢަތައް ނައްތާލުން އެއީ ވެރިންގެ ވަޒީފާތަކުގެ ތެރެއިން ވަޒީފާއެއް. އެ ގޮތަކަށް ވެސް ވެރިން ދޫކޮށްލާގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ އިމާމް ޝާފިޢީ މި ދެކެވަޑައިގެންނެވި ވެރިންނަކީ މިދެންނެވި ކަންތައްތަކުގަ ހަމަ ޔަޤީނުން ވެސް އިސްލާމީ ޝަރީޢަތް އަންގާ ގޮތަށް، އިސްލާމް ދީން ރުހޭ ގޮތަށް ކަންތައް ކުރާ ބައެއް. އެއީ ޤަބުރުގެ މަތީގަ ބިނާ ކުރެވިއްޖެ އެމީހުން އެ ބިނާ ހަލާކު ކޮށްލާ. ދެން އިމާމް އައްޝައުކާނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ފިޤްހީ ރައުޔުތަކަށް ބަލާއިރު އެންމެ ފާޅުކަން ބޮޑު ގޮތުގަ، ފާޅުކަން ބޮޑު ރައުޔަކީ، މިކަމުގަ އެންމެ ފާޅުކަން ބޮޑު ރައުޔަކީ، ޤަބުރުގެ މަތީގަ ބިނާކުރުމަށް މި ހުއްދަ ދެވިފައިވާ މިންވަރު، އިޛުނަ ދެވިފައިވާ މިންވަރު، އިޤާމަތުގެ މިންވަރު، އެއްވަރަށް ބޮޑަށް ކުރެވޭ ބިނާއަކީ އެއީ ޙަރާމް ކަމެކޭ. އަދި އެ ޙަރާމްކޮށް ބިނާކުރެވިފައިވާ ބިނާ ނައްތާލަން ޖެހޭނެ. މީ އިމާމް އަޙްމަދާ އަދި އިމާމް އަޙްމަދުގެ އެކުވެރީން، އަޞްޙާބު އަޙްމަދު، އިމާމް އަޙްމަދުގެ ދަރިވަރުން، އިމާމް އަޙްމަދުގެ އެކުވެރީންނާ އަދި އިމާމް ޝާފިޢީގެ އެކުވެރީން، އިމާމް ޝާފިޢީގެ ދަރިވަރުންގެ ތެރެއިން އެތައް ބަޔަކާ އަދި އިމާމް މާލިކްގެ ދަރިވަރުންގެ ތެރެއިން އެތައް ބޭބޭފުޅުންނެއް ވިދާޅުވެފައިވާ ބަސްފުޅެކޭ. މީ އިމާމް ޝައުކާނީގެ ބަސްފުޅު. ކޮންމެއަކަސް މިކަމަކީ މީ ޙަޤީޤަތުގަ ވެސް ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ ޖެހިފަ އޮތް ވަބާއެއް، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ އޮތް ބަލާއެއް. މިދެންނެވީ ޤަބުރުގެ މަތީގަ ބިނާކުރުމާ، އެ ބިނާއަކީ އެއީ މާ މާތް ތަނެއް ކަމުގަ ހެދުން. ދެން، އަދި ދެން، ފަޟީލަތުއް ޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވާ ބަސްފުޅު އަޑުއައްސަވާ. ވިދާޅުވަނީ، ޤަބުރުގެ މަތީގަ ބިނާކުރުން އެ ނަހީ ކުރެވިފައިވާ ނަހީގެ ތެރެއަށް ވަރަށް އައުލާ ގޮތެއްގަ ވަދެގެން ދާނޭ، އެ ޤަބުރުގެ މަތީގަ ބިނާކުރެވޭ ޤުއްބުތަކާ، އެ ޤަބުރުގެ މަތީގަ ބިނާކުރެވޭ ތަފާތު ޢިމާރާތްތައް. އެއީ މިދެންނެވި މަނާވުމުގެ ތެރެއަށް ވަދެގެން ދާނޭ ކަންތަކެއް. މި މަނާވުމުގެ ތެރެއަށް ވަދެގެން ދާނޭ ކަންތައް މިދެންނެވީ ޤަބުރު ބަހައްޓާފަ އޭގެ މަތީގަ މިކުރަނީ ބިނާއެއް. ބިނާކޮށްފަ އޭގެ މަތީގަ މިސްކިތްތަކުގަ މި ހުންނަ ކަހަލަ ޤުއްބު ޖަހާފަ ހުންނާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިނެކަމުގަ ވެސް ވަރަށް ގިނަ ތަންތަން ހުންނަ އެއްޗެއް. ދެން ހަމަ އެތާ ކުރެވޭ އެހެން ތަފާތު ބާވަތްތަކުގެ ބިނާތައް އެބަހުރި. އެހެންވީމަ މިފަދަ ބިނާތައް ކުރުން އެއީ އޭގެ ޒާތުގަ ފުރަތަމަ މަނާކަމެއް. ދެން ބިނާތައް އެފަދައިން ބެހެއްޓުން އެއީ މަނާކަމެއް. ދެން އެކަމާ އަޅުގަނޑުމެން ރުހިގެން ތިބިނަމަ އެއީ ވެސް މަނާކަމެއް. ދެން އެހެން ވެއްޖިއްޔާ ހަމަ އެތާނގަ މި ކުރެވޭ ބިނާތަކާ އެއްފަދައިން އެތާނގަ ދިދަ ނަގާ ހެދުން އެއީ މަނާކަމެއް. ދެން އަޅުގަނޑުމެންނަށް އެ ވަބާ ކުރިމަތިވެފަ ވަނީ އާދަކާދައިގެ ގޮތުން ތާރީޚީ ކަމަކަށް ވެފަ ކަމުގަ ވާނަމަ، ކީކޭތޯ އިސްލާމް ދީން ބުނަނީ؟ މިދަންނަވާ ތާރީޚީ ގޮތުން ކުރިމަތިވެފައިވާ ކަންތަކަށް. އަދި ތާރީޚީ ގޮތުން ކުރިމަތިވެފައިވާ ކަންތައް، އަޅުގަނޑުމެންގެ އާދަކާދައިގެ ތެރޭ ވަދެފައިވާ ކަންތަކަކީ ވެސް އެއީ ޙަޤީޤަތުގަ އިސްލާމް ދީނާ ޚިލާފު ކަމެއް ނަމަ އަޅުގަނޑުމެން އެގޮތަށް ވެސް ބަލައިގަންނަން ޖެހޭނެ ކަމެއް ނޫން. ކޮންމެއަކަސް އެއާ ބެހޭގޮތުން އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް އަދި ފަހުން ދަންނަވާނަން. ދެން ކޮންމެއަކަސް ފަޟީލަތު ޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ، ޤަބުރުގެ މަތީގަ ބިނާކުރެވިފައިވާ މިސްކިތްތަކާ، އަދި ޤަބުރުގެ މަތީގަ ބިނާކުރެވިފައިވާ ޤުއްބުތަކާ، މިފަދަ ތަކެތި ނައްތާލުމުން ޢިލްމުވެރިން ވަނީ ފަތުވާ ދެއްވާފައި. އޭގެ ތެރެއިން އެއް ފަތުވާއަކީ އިމާމް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ދެއްވާފައިވާ ފަތުވާއެއް. އަދި އިމާމް އިބްނު ޙަޖަރު އެއީ ޢިލްމުވެރީންގެ ތެރެއިން ފަހުގެ، ދެންނެވި ފަހުގެ މުތައައްޚިރީންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާފައިވާ ޢިލްމުވެރިއެއް. އެކަމަކު އިބްނު ޙަޖަރުގެ ދުވަސްވަރުގަވެސް މިކަންތައް އެ އޮންނަންވީ ހެޔޮގޮތަށް ރަނގަޅުގޮތަށް އެ ޒަމާނުގަ ތިއްބެވި ބައެއް ވެރީން ކުރެއްވި. އެއީ އަލްމަލިކު ޒާހިރު، އަލްމަލިކު ޒާހިރު މިޞްރުގެ ދުވަސްވަރު ހުންނެވި ރަސްގެފާނު އޭނަ ވަނީ މިދެންނެވި ފަދައިން އެ ޤަބުރުގެ މަތީގަ ބިނާކުރެވިފައިވާ އެތައް ބައިވަރު ބިނާތަކެއް ނައްތަވާލައްވާފަ. މިކަމަށް ޢިލްމުވެރިން ތާއީދު ކުރެއްވި. ކޮންމެއަކަސް އިމާމް އިބްނު ޙަޖަރު މިކަމާ ބެހޭގޮތުން ފަތުވާ ދެއްވަމުން ވިދާޅުވަނީ، ޤަބުރުގެ މަތީގަ ބިނާކުރެވިފައިވާ ޤުއްބުތަކާ އަދި މިސްކިތްތައް ހަލާކު ކޮށްލުމަށް އަވަސްވެގަތުން އެއީ ވާޖިބު ކަމެކޭ. ދެން ފަޟީލަތު ޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ، މާފުކުރައްވާ، އިބްނު ޙަޖަރު ވިދާޅުވަނީ، އެހެނީ މި ގޮތަށް ޤަބުރުގެ މަތީގަ ބިނާކުރެވިފައިވާ މިސްކިތްތަކާ ޤުއްބުތަކަކީ އެއީ މަސްޖިދު ޟިރާރް އަށްވުރެން މާ ސުންޕާކަމާ ނުރައްކާތެރިކަން ބޮޑު ތަންތަނެއް. މަސްޖިދު ޟިރާރް އެއީ އެ މިސްކިތަކާ ގުޅޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ބާވާލައްވާ، އެ މިސްކިތުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވުން މަނާވެގެން ދިޔަ މިސްކިތް. މުނާފިޤުންގެ މީހުން، އެމީހުން ބިނާކުރި މިސްކިތް. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ ޗެލެންޖުކޮށް ތަޙައްދީ ކުރުމަށްޓަކާ ބިނާކުރި، ފާފާގެ މަތީގަ ބިނާކުރި މިސްކިތް. އެހެންވީމާ މިދެންނެވުނު މިސްކިތަށްވުރެން މާ ސުންޕާވެފާ ނުރައްކާތެރިކަން ބޮޑޭ ޤަބުރުމަތީގަ ބިނާކުރެވިފާވާ މިސްކިތްތަކާ އެތާ ބިނާކުރެވިފާވާ ޤުއްބުތައް. އެ ކީއްވެގެންތޯ؟ އިބްނު ޙަޖަރު ވިދާޅުވަނީ ސަބަބަކީ އެ ތަންތަން މި ބިނާކުރެވެނީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރައްވާފާ އަމުރުފުޅާ ޚިލާފަށް ފާފަޔަކަށް ވާ ގޮތަށޭ. އެހެންވީމަ، ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ، ޤަބުރު މަތީގަ ބިނާކުރެވިފާ ބިނާ ނައްތާލުމުގެ އިތުރަށް، އެތާނގާ ދިއްލޭ ބައްތިތަކާ، އެތާނގާ ދިއްލޭ ބައްތިތަކާ އަދި ޤިންދީލްތައް، އެހެމަ މިޒުމާނުގަ އަންނަ ބޮކިތައް، މިފަދަ ތަކެއްޗަކީ ވެސް މީ ނައްތާލަން ޖެހޭނެ ތަކެއްޗެއް. އަދި އެފަދަ ކަމެއް ކުރުމަށްޓަކާ ވަޤުފެއް ކުރުން ނުވަތަ ނަދުރެއް ބުނުން އެއީ އެގޮތަކަށް ވެސް ޞައްޙަވެގެން ވާނެ ކަމެއް ނޫނޭ. މި ވާހަކަ މި ދެންނެވަނީ މި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް މި ދުނިޔޭގަ އާދަކާދަ އޮންނަ ގޮތުން ކަންނޭނގެ، ވައްލާހު އަޢުލަމް. މި ތާރީޚީ ގޮތުން އާދަކާދާގެ ތެރޭގަ ހުރި ކަންތައްތައް ދިރުވުމަށް ކުރަމުންދާ މަސައްކަތުގެ ގޮތުން ދާދި އަވަހަށް މި މަހުގެ ތެރޭގަ އެބަ އާދޭ ދުވަހެއް. އެ ދުވަހަށްޓަކާ މި މެދު ޒިޔާރަތާ، އަލިރަސްގެފާނު ޒިޔާރަތާ އަދި އެނޫން ވެސް މި ތާރީޚީ ޒިޔާރަތްތަކުގަ ނަގާ ދިދަތައް ފެހެވަމުން އެބަދޭ މިހާރު. އެ ދިދަތައް ނަގަން ތައްޔާރު ކުރަމުން އެބަދޭ. ކޮންމެއަކަސް މީ އަޅުގަނޑުމެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އެކަންތައް ކުރާ ބަޔަކު އެ ކުރަނީ ކޮންމެ ނިޔަތެއްކަމުގަ ވިޔަސް، އެކަންތަކީ ހަމަ ޙަޤީޤަތުގަ ވެސް ފާފައެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ދަށްވެގެން އަޅުގަނޑުމެންނަށް އިނގެން ޖެހޭނެ އެއީ ނުބާ ކަމެއްކަން، އެއީ މަޢުޞިޔާއެއްކަން. އެހެންވީމަ އެންމެ އީމާންކަމުގެ އެންމެ ދަށް މިންވަރަކީ އަޅުގަނޑުމެންގެ ހިތުން އެކަމަށް އިންކާރު ކުރަން ޖެހޭނެ. އެކަމަކީ ނުބާ ކަމެއްކަމުގެ ވާހަކަ. އެކަން އިޞްލާޙު ކުރެވޭ މީހެއްގެ ގާތުގަ ބުނެވޭ ވަރުގެ މީހެއްކަމުގަ ވާނަމަ ބުނެގެން އިޞްލާޙު ކުރުން ވެސް އެ ކަމެއް. ކޮންމެއަކަސް އެފަދަ މަޢުޞިޔާއަކަށް ތާއީދު ނުކުރައްވާށޭ އަޅުގަނޑު ތިބޭފުޅުންނަށް އިލްތިމާސް ކުރަނީ. އަދި އެފަދަ ކަންތައް ކުރާ މީހުންނާ އެކީގަ ނުވާށޭ، އެފަދަ ބިދުޢަތަކަށް ފެތުރިގެން ދިޔުމަށް ތަން ނުދެއްވާށޭ. ސަބަބަކީ މިއަދުގެ މިޒަމާނުގަ ޢިލްމީ ހޭލުންތެރިކަން ފެތުރެމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ޔަޤީނުން ވެސް އެތައް ބަޔަކު ޤަބޫލު ކުރޭ، އެތައް ބަޔަކަށް އެނގިފާ އެބައޮތް އެއީ ރަނގަޅު ކަމެއް ނޫންކަން. އެހެންވީމަ މިހެން އެނގުމަށް ފަހުގަ ވެސް ދެން އަނބުރާ އެކަމަށް ރުޖޫޢަވުން އެއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. ދެން އެކަން ކުރާ ބަޔަކު ބުނަނީ ތިޔަމެން މިކުރަނީކީ މީ ދީނީ ކަމެއްގެ ގޮތުގައި ނޫނޭ. ތިޔަމެން މިކުރަނީ އާދަކާދާ ކަމެއް ގޮތުގައި. ތާރީޚުގަ މި ތުރާސުގަ ނުވަތަ ހެރިޓޭޖް އޭ މީހުން ކިޔާގެން ތާރީޚީ ތަރިކަ ދިރުވުމަށްޓަކާ ކުރާ ކަމެކޭ. އެހެން ބުނާ މީހުންނަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ އެއް ރައްދެއް އެއީ، އިސްލާމް ދީނުގަ އިޢުތިރާފް ވާ އެއްޗެއް އެއީ އާދަކާދަޔަކީ. އެހެންވީމަ ފިޤުހުވެރީން ކަނޑައަޅުއްވާފަ އޮންނަ ފިޤުހުގެ ޤަވާޢިދުތަކުގެ ތެރެއިން، ޤަވާޢިދު ފިޤްހިއްޔާ، ލީގަލް މެކްސިމް އޭ ކިޔާ އެއްޗެއް އޮންނާނެ އިސްލާމީ ފިޤުހުގަ. މިދެންނެވި ޤަވާޢިދު ފިޤްހިއްޔާގެ ތެރެއިން މައިގަނޑު އެއް ޤާޢިދާ އެއީ، العادة محكمة. އާދަކާދަޔަކީ އޭގެ މައްޗަށް ބުރަވެ ޙުކުމް ކުރެވޭ އެއްޗެކޭ. އަދި އާދަކާދަޔަކީ އޭގެ މައްޗަށް ބުރަވެ ޙުކުމް ކުރެވޭ އެއްޗެއް. މާނަޔަކީ ކީރިތި ޤުރުއާނުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ، ނުވަތަ އިޖްމާޢުގަ އެއްވެސް ގޮތަކަށް ކަމެއް ކަނޑައެޅިފަ ނެތްކަމުގަ ވާނަމަ، އަދި އެކަމަކީ އާދަކާދަޔަށް ބަލަންޖެހޭ ކަމަކަށް ވާނަމަ، އެކަމުގަ އަޅުގަނޑު ބަލަން ޖެހޭނީ އާދަކާދަޔަށް. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އެކަމުގެ އާދަކާދަޔަށް ބަލާފަ ދިވެހިރާއްޖޭގެ ޙުކުމް ކުރާ ގޮތް ތަފާތުވާނެ އެހެން ތަނެއްގެ އާދަކާދަޔަށް ބަލާފަ އެތަނުގަ އެކަމާ ގުޅޭ ގޮތް ޙުކުމް ކުރާ ގޮތާ. އެކަހަލަ ހުންނާނެ ވަރަށް ބައިވަރު މިސާލުތައް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި އަޅުކަންތަކާ ގުޅިގެން ނުވަތަ އެހެން ކަންތަކާ ވެސް ގުޅިގެން އެބަ ޙުކުމްތައް ތަފާތުވޭ ބާލިޣުވީމަ. މި ތަކްލީފް މި ބާލިޣުވީމަ. ދެން ބާލިޣުވަނީ ކޮން އިރަކުންތޯ؟ ބާލިޣު މި ވަނީ ޢިލްމުވެރިން މި ވިދާޅުވަނީ ފިރިހެނެއްނަމަ އެއީ އިޙްތިލާމުމޭ، އަންހެނެއްނަމަ އެއީ ޙައިޟުވުމޭ. އިޙްތިލާމް މާނަޔަކީ ރޭގަނޑުގެ ނިދީގަ މަނި ބޭރުވުން. ޙައިޟުވުމަކީ މި ޙައިޟުގެ ލޭ އައުން. ދެން އިޙްތިލާމްވުމަކީ ޙައިޟުވުމަކީ މީ ސިއްރުން އަންނަ ކަންތަކެއް. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ފިރިހެން ކުއްޖަކަށް އޭނަ އިޙްތިލާމް ވީކަމެއް ނުވާކަމެއް، އަންހެން ކުއްޖަކަށް ޙައިޟު ވީކަމެއް ނުވާކަމެއް. މިހުންނަ ސިއްރު ކަންތައް އަޅުގަނޑުމެން ވެސް ޖެހޭނެ ހޯދާކަށް ވެސް. އެހެންވީމަ މި ސިއްރުން އިސްލާމީ ފިޤުހުގަ މިހެން ހުންނަ ސިއްރުން ހިނގާ ކަންތަކަށްޓަކާ އަބަދުވެސް ހުންނާނީ ފާޅުގަ ހުންނަ ޢަލާމާތްތަކެއް ކަނޑައަޅާފަ. އެހެންވީމަ ބާލިޣުވުމަކީ ފުރަތަމަ އޭގެ ޒާތުގަ ސިއްރު ކަމެއް. އެހެންވީމަ އެކަމަށްޓަކާ އޮންނަ ޢަލާމާތަކީ ފިރިހެން ނަމަ އިޙްތިލާމުވުން، އަންހެން ނަމަ ޙައިޟުވުން. ދެން އަނެއްކާވެސް މި އިޙްތިލާމުވާ ޙައިޟުވާ މީ އަނެއްކާ ސިއްރު ކަމެއް. އެހެންވީމަ މިކަމަށް ވެސް އަނެއްކާވެސް ފާޅުގަ އޮންނަ ޢަލާމާތެއް ކަނޑައަޅަނީ. އެ ކަނޑައަޅަނީ އެ ބޭފުޅުން ވިދާޅުވަނީ އެއީ އެ މުޖުތަމަޢެއްގަ ޢާއްމު ގޮތެއްގަ މީހުން ފިރިހެން ކުއްޖެއް ނަމަ އެމީހުން އެ ކުދިން އިޙްތިލާމް ވަނީ، އަންހެން ކުއްޖެއް ނަމަ އެ ކުދިން ޙައިޟުވަނީ ކޮން ޢުމުރެއްގަތޯ ބަލާނީއޭ. ބަލާފަ އެ ޢުމުރަކަށް ދިޔާމަ ދެން އޭނަ އެހެރީ ބާލިޣުވެފަ. ދެން އަޅުގަނޑުމެން ނިންމަން ޖެހޭނެ ބާލިޣުވެފަ ހުރިކަމަށް. ދެންނެވި އެ ތަފާތު މައްސަލަތަކުގަ ބާލިޣު ވާ ކުދިންނާ ނުވާ ކުދިންނާ ތަފާތުވާނެ. އެހެންވީމަ އެއްވެސް ކުއްޖެއް، ފިރިހެން ކުއްޖެއް ވިޔަސް އަންހެން ކުއްޖެއް ވިޔަސް. މިދަންނަވާ ޢުމުރަށް ދިޔާމަ، ފިރިހެން ކުއްޖެއް ނަމަ އިޙްތިލާމްވާ ޢުމުރަށް ދިޔާމަ، އަންހެން ކުއްޖެއް ނަމަ ޙައިޟުވާ ޢުމުރަށް ދިޔާމަ، އަޅުގަނޑުމެން ބަލާނީ އޭނަ އެހެރީ ބާލިޣުވެފާކަމަށް. އެއީ ފިރިހެން ކުއްޖެއް ނަމަ އިޙްތިލާމް ވީތޯ ނުވޭތޯ އަޅުގަނޑުމެން ސުވާލު ކުރާކަށް ނުޖެހޭނެ. އަންހެން ކުއްޖެއް ނަމަ ޙައިޟު ވީތޯ ނުވޭތޯ ސުވާލު ކުރާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ބަލާނީ އެ ޢުމުރަށް. ސަބަބަކީ އެއީ ފާޅުކަން ބޮޑު ޢަލާމާތަކީ. އެހެން މިކަންތަކުގަ އަޅުގަނޑުމެން މި ޙުކުމް ކުރަނީ ކޯންޗަކަށްތޯ؟ މި ދެން ޙުކުމް ކުރަނީ އާދަކާދަޔަށް. އެހެންވީމަ މިކަހަލަ އެތައް ކަންތަކެއް ހުންނާނެ އާދަކާދާގެ މައްޗަށް ބިނާކޮށް ޙުކުމް ކުރެވޭނެ. އެހެންވީމަ އާދަކާދަޔަކީ އެއަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް އިސްލާމް ދީނުގަ ދީފާވާ އެއްޗެއް. އެކަމަކު ހަނދާން ކުރަން ޖެހޭނެ ޙަޤީޤަތަކީ ކިތަންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދީފައި ކަމުގަ ވިޔަސް، ކީރިތި ޤުރްއާނުގެ ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ނައްޞެއް މި އާދަކާދަޔާ ޚިލާފަށް އައިސް އޮވެއްޖެޔާ، އަޅުގަނޑުމެން ޖެހެނީ އާދަކާދަ ދޫކޮށްލަން. އާދަކާދަ މުޅިން އެ އާދަކާދަޔަށް ފުރަގަސްދީ، އާދަކާދާގެ ކޮޅުފައިން ޖަހަން. ހިސާބަކީ އާދަކާދަޔަކީ އެފަދަ ވަރުގަދަ އެއްޗެއް ނޫން. އަދި ކޮބާތޯ؟ އަދި ޢިލްމުވެރިން ކަނޑައަޅުއްވާ ގޮތުގަ އާދަކާދަޔަކީ އޭގެ މައްޗަށް ޙުކުމް ކުރެވޭ އެއްޗަކަށް ވާއިރުގަ، އެއީ އިލާހީ ނައްޞެއް ކީއްކުރަންތޯ؟ އިންސާނީ ނައްޞެއް އޮތްކަމުގަ ވިޔަސް އާދަކާދަޔަކަށް ނުބެލޭނެ. އިންސާނީ ނައްޞެއް މިދަނީ ޤުރްއާނުގެ އާޔަތެއް، ސުންނަތުގެ ޙަދީޘެއް ފިޔަވާ، އިންސާނަކު ދުލުން ބުނެލާ އެއްޗެއްވެސް މިއޮތީ އާދަކާދަޔާ ފުށުއަރާފަދަ ގޮތަކަށް އެކަމާ ގުޅިގެން ޙުކުމް ކުރަންޖެހޭ ކަންތަކުގަ މި އިންސާނާގެ ބަސް އެ ބަލަންޖެހޭ. އެ ޙާލަތުގަ އެއްކަލަ އިންސާނާގެ ބަސް ކުރިއަށް ނަގާފަ އާދަކާދަ އަޅުގަނޑުމެން ދޫކޮށްލާނީ. އޭގެ މިސާލަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މިސާލަކަށް ހަމަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ކަންތައް ހިނގާ ގޮތަކީ، މެހެމާނެއްގެ ގެޔަށް މީހަކު ގޮއްސިއްޔާ އޭނަ ކުރިމަތީ ކާއެއްޗެތި ބަހައްޓާލާނެ. ކާއެއްޗެތި ބަހައްޓާލީމަ އޭގެ މާނައަކީ އޭނަ ކާންވީއޭ. ކޮންމެހެން ނުޖެހޭނެ ބުނާކަށް. އެ ސަބަބަކީ އާދަކާދާގެ މަތިން މި އޮންނަ ކަމަކީ، އެ މެހެމާނަކު ދިޔާމަ އޭނަ ކުރިމަތީ ކާން ބަހައްޓާލީމަ އޭގެ މާނައަކީ ކަލޭ ކާށޭ. އެހެން ނުބުނި ކަމުގަ ވިޔަސް. އެހެންމަ އާދަކާދާގެ މިތާނގަ އާދަ އޭގެ މައްޗަށް ޙުކުމް ކުރެވޭނެ އެއްޗެއް. އެހެންމަ އޭނަ ކުރިމަތީގެ ކާތަކެތި ބަހައްޓާލުމުން އޭނަ ކޭކަމުގަ ވިޔަސް އޭނަ ކަނީ ޙަރާމް އެއްޗެއް ނޫން. އެގޮތުގަސް ނުބުނެވޭނެ އޭނަ އެކަނީ އޭނަ ހުއްދަ އެއްޗެއް ނޫނޭ. ޙަރާމް އެއްޗެކޭ މީހެއްގެ އެއްޗެކޭ ތިކައީ. ސަބަބަކީ އާދަކާދަ ބިނާވެފަ އޮތީ މެހެމާނަކު ދިޔުމުން އޭނަ ކުރިމަތީގަ ބަހައްޓާލެވޭ ކާއެއްޗަކީ އޭނަ ދެވޭ އެއްޗެއް. އެކަމަކު އެއްކަލަ އިންސާނީ ނައްޞެއް މީ ގޭވެރި މީހާ ބުނީ މަޑުކޮށްލާށޭ، އަހަރެން އަންނަންދެން ނުކާ އިންނާށޭ. އެ ޙާލަތުގަ އޭނަ ކާގެން ނުވާނެ. އޭނައަކަށް ހުއްދައެއް ނުވާނެ އެ ކާތަކެތިން ކާކަށެއް. އެހެންވީމަ އެއްކަލަ އާދަކާދަ އަޅުގަނޑުމެން މި ދޫކޮށްލީ އިންސާނީ ނައްޞެއް އާމާ. އެހެންވީމަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ޙަދީޘެއް ނުވަތަ ޤުރްއާނުގެ އާޔަތެއް އާމާ އާދަކާދަ ދޫކޮށްލުން މާ އައުލާވެގެން ވާނެ. އެހެންވީމަ މިދެންނެވި ފަދައިން ޤަބުރުތައް ބިނާކުރުން އެއީ އާދަކާދާގެ ގޮތުން ތާރީޚީ ކަމަކަށް ވެފަ، ތުރާސުގެ ކަމަކަށް ވެފަ، މިދެންނެވި ތާރީޚީ ތަރިކަ، ހެރިޓޭޖްގެ ކަމަކަށް ވެފަ ވީ ކަމުގަ ވިޔަސް އިސްލާމީ އަމުރުތަކާ ޚިލާފް ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޖެހޭނީ މި ހެރިޓޭޖަށް ވެސް ކުޅުޖަހާފަ، އެ ފުރަގަސް ދީފަ، އޭގަ ކޮޅުފައިން ޖަހާފަ، އިސްލާމް ދީނަށް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު ކުރިއަށް ނެރެން، އެކަލާނގެއަށް ބޯލަމަން، އެކަލާނގެ އަމުރުފުޅުތަކަށް ތަބާވެ، އެ އަމުރުފުޅުތައް ތަންފީޛު ކުރަން. އެހެންމަ އެއްގޮތަކަށް ވެސް ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން، މިދަންނަވާ ތުރާސެއް ނުވަތަ ތާރީޚީ ތަރިކައެއް ކިޔާގެން މިދަންނަވާ ގޮތަށް މިހާރު އަޅުގަނޑުމެން ދޫކޮށްލާފައިވާ ފާފައެއް މި ޒިޔާރަތްތަކުގަ ދިދަ ނެގުން. އެހެންމަ އެކަންތަކަށް އަޅުގަނޑުމެން އިންކާރު ކުރަން ޖެހޭނެ. އެކަންތަކަށް ކުރެވޭ އިންކާރުގަ އެ ކަންތައް ކުރަން އުޅޭ މީހުންނަށް އެމީހުންނަށް ވިސްނާދެވޭތޯ ބަލަން ޖެހޭނެ. ވިސްނާ ދިނީމާ ވެސް އެމީހުން ހެޔޮގޮތް ޤަބޫލު ނުކުރިއްޔާ، އެހެން ވެއްޖެޔާ ދެން އެމީހުން ހަލާކުވެގެން ދާން ދޫކޮށްލާނީ. لِيَهْلِكَ مَنْ هَلَكَ عَنْ بَيِّنَةٍ. އެމީހުން އަމިއްލައަށް ހަލާކު އިޚްތިޔާރު ކުރީ. އެމީހުންނަށް ހަލާކު ނާއްސާނެ. އެމީހުންނަށް މިދެންނެވެނީ ހަލާކު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ ދުނިޔޭގެ ނާކަމުގަ ވެސް ހަމަ ޔަޤީނުން ވެސް އެކަންތައް، އެމީހުން އެކުރި ކަންތައް، އެމީހުންގެ ފާފާގެ ފަށްފުށުގަ ލިޔެވިގެން ހިނގާދާނެ. އެކަމަށްޓަކާ އެމީހުން ބިރުގަންނަން ޖެހޭނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އެމީހުންނަށާ އަޅުގަނޑުމެންނަށާ އަދި ހުރިހާ އެންމެންނަށް ވެސް އެދެނީ ﷲގެ މަޣްފިރަތާ ރަޙްމަތް. އަދި އަޅުގަނޑު ހަމަ ދެ ޕޮއިންޓެއް ދަންނަވާފަ ނިންމާލާނަން އަޅުގަނޑުމެންގެ މި މައުޟޫޢު. އެއީ، ނުވަތަ އެއް ޕޮއިންޓް ދަންނަވާފަ ނިންމާލާނަން. އެއީ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ސުވާލަކީ، މި ކުށު ސަޖިދައާ ބެހޭގޮތުން، އިމާމް މީހާ ކުށު ސަޖިދަ ޖެހިއިރުގަ، މައުމޫމުން މިހާރު މިސާލަކަށް މިތިބެނީ، މައުމޫމް އިމާމް މީހާއެކީގަ ނުނިމޭ. އެހެން ވެއްޖާ އިމާމް މީހާ ހެދި ކުށަށްޓަކާ މައުމޫމުން ކުށު ސަޖިދަ ޖަހަން ޖެހޭނެ ހެއްޔޭ ނުވަތަ ނުޖެހޭނެ ހެއްޔޭ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ މި ހަމަ ޝާފިޢީ މަޒްހަބުގެ ވެސް އެންމެ މުޢުތަބަރު ރައުޔު، އަދި ޙަންބަލީ މަޒްހަބުގެ ވެސް އޮންނަ އެންމެ މުޢުތަބަރު ރައުޔު. މިދަނީ މަސްބޫޤް، އެއީ އިމާމް މީހާ ނަމާދު ފެއްޓި ފަހުން، މާނައަކީ އިމާމް މީހާ ނަމާދު ފައްޓާނެ ކޮންމެސް ބައެއް ދިޔަ ފަހުން އައިސް މީހަކު އިޤްތިދާވަނީ. އޭނަ ނަމާދަށް އައިސް އިމާމް މީހާއަކީ ނަމާދު ކުރާއިރުގަ އިމާމް މީހާ ކުށެއް ކޮށްފަ އޭނަ އިމާމް މީހާ ކުށު ސަޖިދަ ޖަހާފި. ދެން މައުމޫމު އޭނަ ނުނިމި، ނަމާދުގެ ނުނިމި އޮތްބައި ނިމުމަށްޓަކާ ތެދުވެ، އޭނަ ނުނިމި އޮތްބައި ފުރިހަމަ ކުރުމަށްފަހުގަ ދެން އައްތަޙިއްޔާތު ކިޔާފަ ސަލާމް ދޭއިރުގަ އަނެއްކާ އޭނަ އެ ކުށު ސަޖިދަ އަލުން ޖަހަން ޖެހޭނެ ހެއްޔޭ ނުވަތަ ނުޖެހޭނެ ހެއްޔޭ؟ މީގަ ޢިލްމުވެރިން ބައްލަވަނީ އިމާމް މީހާ އެ ކުށެއް ކުރިއިރުގަ އެއިރު އެ މައުމޫމް ހުރީ އެ އިމާމް މީހާ އިޤްތިދާވެގެން ހެއްޔޭ ނުވަތަ ނޫން ހެއްޔޭ؟ އިމާމް މީހާ ކުށް ކުރިއިރުގަ، އިމާމް މީހާ އެ ހުދި ކުށެއް ކުރިއިރުގަ މައުމޫމު ހުރީ އޭނައާއެކީ އިޤްތިދާވެގެން. ދެން އެ ޙާލަތުގަ މައުމޫމު އޭނަގެ ނަމާދު ނިންމާފަ، އިމާމް މީހާ ކުށަށް ސަޖިދަ ޖެހުމަށްފަހުގަ އެ ނަމާދު ނިންމީމަ، އޭނަ މައުމޫމުގެ ނަމާދު ފުރިހަމަކޮށްފަ، އަނެއްކާވެސް އޭނަ ކުށު ސަޖިދަ ޖަހަން ޖެހޭނެ. ސަބަބަކީ އެ ކުށަށްޓަކާ އޭނަ ކުރިން ޖެހި ކުށު ސަޖިދައަކީ އެއީ ކުށު ސަޖިދައެއް ނޫން. އެއީ އިމާމް މީހާ ތަބާވުމަށްޓަކާ ޖެހި ސަޖިދައެއް. އެއީ އެއްގޮތަކަށް ވެސް ކުށު ސަޖިދަ ޖަހަންވީ މަޤާމެއް ނޫން. ސަބަބަކީ ކުށު ސަޖިދަ ޖެހުން މި އަންނަނީ އަބަދުވެސް ނަމާދުގެ ފަހުކޮޅުގަ. އެހެންވީމަ އެ ޙާލަތުގަ މިދެންނެވީ ކުށުގަ އޭނަ ބައިވެރި ވެއްޖެ. އެ ކުށް އޭނަ އިމާމް މީހާއެކީ ކޮށްފި. އެހެންވީމަ އޭނަ އިމާމް މީހާއެކީގަ ކުށު ސަޖިދަ ޖަހާނީ. ޖަހާފަ ދެން އޭނަ ނަމާދުން ފުރިހަމަ ކުރަން އޮތްބައި ފުރިހަމަ ކުރުމަށް ފަހުގަ އަނެއްކާވެސް އޭނަ ކުށު ސަޖިދަ ޖަހާފަ ޖަހާނީ. ދެން އަނެކަކީ، އަނެއް މީހަކީ އިމާމް މީހާ ކުށްކޮށް ނިންމާފި. ކުށްކޮށް ނިމިފަހުން އޭނަ އެކުރި ކުށް ނުދެކޭ މީހަކު އައިސް އިމާމް މީހާ އިޤްތިދާ ވެފަ، އިމާމް މީހާ ސަލާމް ދިނުމުން، އިމާމް މީހާ ކުށު ސަޖިދަ ޖެހުމުން އޭނަވެސް ކުށު ސަޖިދަ ޖަހާފަ ދެން ސަލާމް ދިނުމުން ނަމާދުގެ ބާކީ އޮތްބައި ފުރިހަމަ ކުރުމަށްޓަކާ އޭނަ ތެދުވެ، އޭނަ ނަމާދު ފުރިހަމަކޮށްފަ އޭނަ ކުށު ސަޖިދަ ޖަހާކަށް ނުޖެހޭނެ. ސަބަބަކީ އޭނަ އެ ކުށެއް ނުދެކޭ، އެ ކުށުގަ ބައިވެރިއެއް ނުވޭ. އަދި އޭނަ އިމާމް މީހާއަކީ ޖެހި ކުށު ސަޖިދައެކޭ، އެއީ އިމާމް މީހާއާ ތަބާވުމުގެ ގޮތުން ޖެހި ކުށު ސަޖިދައެކޭ، އެގޮތަކަށް ވެސް އޭނަ ކުރަން ކުށެއްގެ ސަބަބުން ޖެހި ސަޖިދައެއް ނޫނޭ. އަނެއް މައްސަލަޔަކީ، އިމާމް މީހާ ނުކުރާ ކުށެއް މައުމޫމުން ކުރީ، މައުމޫމަކު ކުރީ. އެގޮތަށް ބައެއް ފަހަރަށް ދިމާވާނެ. މިސާލަކަށް އިމާމް މީހާ ތިލާވަތުގެ ސަޖިދައަށް ދިޔާމަ އަޅުގަނޑުމެންނަށް ހީވެދާނެ ރުކޫޢެކޭ. އެތަން އަރާފަ ރުކޫޢަށް ދެވިދާނެ. ނުވަތަ އިމާމް މީހާ މިސާލަކަށް މާ ބޮޑު ޖަމާޢަތެއް ވެގެން އަޑުގަދަ ކުރާ ނެތުމުގެ ސަބަބުން އިމާމް މީހާ ރުކޫޢަށް ދިޔައިރު އަޑު ނީވިގެން އަޅުގަނޑުމެންނަށް ތިބެވިދާނެ މިސާލަކަށް އެ ޙަރަމް ބަނދެގެން ތިބެފަ އިމާމް މީހާ ސަޖިދައަށް ދާފަހުން ދެވިދާނެ ރުކޫޢަށް. ނުވަތަ އެހެން ގޮތަކަށް ވެސް. ނުވަތަ އިމާމް މީހާ އައްލާހު އަކްބަރޭ ކީކަމަށް ހީކޮށް އިމާމް މީހާ ކުރީގަ ގަސްތުގައި ނޫން އޮޅިގެން މިހާ މިސާލަކަށް މާ ބޮޑު ޖަމާޢަތެއް ވެގެން އަޑުގަދަ ކުރާ ނެތުމުގެ ސަބަބުން އައްލާހު އަކްބަރު އިމާމް މީހާ ކީކަމަށް ހީކޮށް މިސާލަކަށް ކުރިން ރުކޫޢަށް ދެވިދާނެ. ނުވަތަ އެނޫން ވެސް ކަމެއް އިމާމް މީހާ ނުކުރާ ކުށެއް މައުމޫމަށް ކުރެވިދާނެ އޭނަގެ ނަމާދުގަ. ގަސްތުގައެއް ނޫން އޮޅިގެން. އެހެންވީމަ މިފަދަ ކުށަށްޓަކާ އޭނަ ނުޖެހޭނެ އެގޮތަކަށް ވެސް ކުށު ސަޖިދަ ޖަހާކަށެއް. ސަބަބަކީ މައުމޫމުން ކުރާ ކުށްތައް އިމާމް މީހާ ތަޙައްމަލް ކުރާނެ. އެއީ ޖަމާޢަތުގެ ނަމާދުގެ އެއް ފައިދާ. ޖަމާޢަތުގެ ނަމާދުގަ މައުމޫމަށް އޮޅިގެން އޭނަ އަމިއްލައަށް ކުރެވޭ ކުށަކީ އެކަމަށްޓަކާ އޭނަ ކުށު ސަޖިދަ ޖަހަން ޖެހޭ އެއްޗެއް ނޫން. ސަބަބަކީ އޭނަ، އޭނަގެ ނަމާދަށް އެ ކުށުގެ ސަބަބުން ލިބުނު އުނިކަން ފޫބެދިގެން ދާނެ އިމާމް މީހާގެ ސަބަބުން. އިމާމް މީހާ އޭނަ އިޤްތިދާވެގެން ނަމާދު ކުރާތީވެ، އެ ޖަމާޢަތުގެ ނަމާދު ކަން ވީތީވެ، އެ އުނިކަން ފޫބެދިގެން ދާނެ. އެހެންވީމަ އެކަމަށްޓަކާ އޭނަ ނުޖެހޭނެ އެގޮތަކަށް ވެސް ކުށު ސަޖިދަ ޖަހާކަށް. އެހެންވީމަ އިމާމް މީހާ ތިލާވަތުގެ ސަޖިދައަށް ދިޔާމަ އަޅުގަނޑުމެން ތެރެއިން މީހަކު މިސާލަކަށް މިދީ ރުކޫޢަށް. ދެން އިމާމް މީހާ އަނެއްކާ ތެދުވެ ޤުރުއާން ކިޔަން ފެއްޓީމަ ދެން އޭނަ އަނެއްކާ ތެދުވީ، ރުކޫޢުން ތެދުވީ. އޭނަ ސަޖިދައަކަށް ނުދޭ. އެހެން މިކަހަލަ ޙާލަތުގަ އެގޮތަކަށް ވެސް މައުމޫމު ނުޖެހޭނެ ކުށު ސަޖިދަ ޖަހާކަށެއް. ދެން އަނެއް ޕޮއިންޓަކީ، ކުށު ސަޖިދަ ޖަހަން މި ޖެހެނީ ޙަޤީޤަތުގަ އޮޅިގެން ގަސްތުގަ ނޫން ގޮތަކަށް ކުރެވޭ ކަންތަކަށްޓަކާ. އެހެންވީމަ، އެކަމެއްގެ ސަބަބުން ގަސްތުގަ އެކަމެއް ކުރުމުން ނަމާދު ބާޠިލުވެގެން ދާ އެއްވެސް ކަމެއް، ނަމާދު ބާޠިލުވެގެން ނުދާ އެއްވެސް ކަމެއް އޮޅިގެން މީހަކަށް ކުރެވުމަކުންނެއް ނަމާދުގަ ކުށު ސަޖިދަ ޖަހާކަށް ނުޖެހޭނެ. މިދެންނެވީ ނަމަ ކުށު ސަޖިދަ މި ޖަހަނީ ވާޖިބެއް ދޫކުރެވުމުން، ރުކުނެއް ދޫކުރެވުމުން، ނުވަތަ ވާޖިބެއް ދޫކުރެވުމުން، ނުވަތަ ސުންނަތެއް، ބައެއް ޙާލަތުގަ ސުންނަތެއް ދޫކުރެވުމުން، ނުވަތަ ނަމާދުގަ މި އޮންނަ ތަރްތީބު އޮޅުވާލެވުމުން، ނުވަތަ ނަމާދުގަ އެ ޝައްކެއް އުފެދުމުން، މީ ނަމާދުގަ މި ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ސަބަބުތަކެއް. އެހެންވީމަ، ނަމާދުގަ ހުރެގެން ގަސްތުގަ މީހާ ކުރާ ކަމެއްގެ ސަބަބުން އެ ނަމާދު ބާޠިލް ނުވާ އެއްވެސް ކަމެއް އޮޅިގެން ކުރެވުމަކުންނެއް ނަމާދުގަ ކުށު ސަޖިދަ ޖަހާކަށް ނުޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިނގި ހިނގައްޖެ، ނަމާދުގަ ހުއްޓާ މީހަކު އައިސް މިސާލަކަށް ސަލާމް ގޮވާލާފި ކަމުގަ ނަމަ އަތުން އޭނަ އެ މީހަކަށް އިޝާރާތް ކޮށްލި ކަމުގަ ވެސް ނަމާދު ބާޠިލުވެގެނެއް ނުދޭ. އެހެންވީމަ މިސާލަކަށް މީހަކު ނަމާދަށް ހުރެފަ އޭނަ މީހަކު ސަލާމް ގޮވާލި ކަމަށް ނުވަތަ އެނޫން ވެސް ސަބަބަކަށްޓަކާ އޮޅިގެން އޭނަ މި އިޝާރާތެއް ކޮށްލެވުނީ. އެހެންވީމަ އެކަމުގެ ސަބަބުން އޭނަ ކުށު ސަޖިދަ ޖަހާކަށް ނުޖެހޭނެ. ހަމައެފަދައިން ނަމާދުގަ ހުރެފަ އެން މީހަކު ކިނބިހި އެޅުމުގެ ސަބަބުން އަޅާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމަކުންނެއް ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އަދި އެއީ ގަސްތުގަ އެކަން ކުރި ކަމުގަ ވިޔަސް ނަމާދު ބާޠިލުވެގެން ނުދޭ. އެހެންވީމަ މިސާލަކަށް މީހަކު އޮޅިގެން ނަމަވެސް އެކަން ކުރުމަކުން ވެސް އެ ނަމާދުގަ ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ކަމެއް ނޫނޭ. އެހެންވީމަ ގަސްތުގަ ކަމެއް ކުރުމުން ނަމާދު ބާޠިލުވެގެން ނުދާ އެއްވެސް ކަމެއް އޮޅިގެން ކުރުމަކީ އެއީ ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ކަމެއް ނޫން. ކޮންމެވެސް މި ކަމުގެ ތަފްޞީލާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފަހުން ވާހަކަ ދެއްކޭތޯ މަސައްކަތް ކުރާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތުހު.